ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުން މި ފަށަނީ އަޅުންމެންގެ ކޮމިޓީގެ ނުވަވަނަ ބައްދަލުވުން އިނގޭތޯ. އަޅުންމެން އެންމެ ފަހުން ދުވަހު ކޮމިޓީ ބައްދަލުވުމުގަ ނިންމާފަ އޮތީ އެޓަރނީ ޖެނެރަލް އޮފީހާ އަދި ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ އަށް ލިޔެގެން މައުލޫމާތު ސާފުކުރަން އަޅުގަނޑުމެންނަށް މި ހުށައެޅިފަ މި އޮތް ޓްރާންސްޕޯޓް އޮތޯރިޓީ އުވާލުމުގެ ބިލާ ގުޅިގެން، އެ މުއައްސަސާ އުވާލައިފިނަމަ ރާއްޖޭން ދޫކުރާ ލައިސަންސްތަކާ ހުއްދަތަކަށް އެއްވެސް ކަހަލަ ނޭދެވޭ އަސަރެއް ކޮށްފާނެތޯ ސުވާލުކޮށް. އެގޮތުން އަޅުމެން އެޓަރނީ ޖެނެރަލް އޮފީހުން މިހާރު ވަނީ ޖަވާބު ލިބިފަ. އަޅުން ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލާނަން. އެޓަރނީ ޖެނެރަލް އޮފީހުން ވިދާޅުވެފަ އޮންނަނީ، އަޅުގަނޑުމެން ސިޓީގެ އެދިފަވާ ދެ ކަންތައް، އެ ޕަރމިޓާ ލައިސަންސްތައް، އެ ކަންކަމަކީ ގާނޫނު ނަންބަރު 69/78 ކަނޑުގާ ދުއްވާ އުޅަނދުތައް ދުއްވުމާ ބެހޭ ގާނޫނާ، އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނާ، އެ ދެ ގާނޫނު، އެ ގާނޫނުތަކުގެ ދަށުން ހަދާފައިވާ ގަވާއިދުތަކުގެ ދަށުން ތަންފީޒު ކުރެވެމުންދާ ކަންކަމުގަ ވާތީ، މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ ގާނޫނު އުވާލުމުގެ ސަބަބުން އެކަންކަމަށް އަސަރު ކުރާނެ ކަމަށް ނުފެންނަ ކަމަށް. އެއާ އެއްކޮށް، ޓްރާންސްޕޯޓް މިނިސްޓްރީން ވިދާޅުވެފަ އޮންނަނީ، އަޅުންމެން މި ދިރާސާ ކުރަމުންދާ ބިލް އުވާލުމާ، ގާނޫނު އުވާލުމުގެ ބިލާ ގުޅޭގޮތުން އިންޓަނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސްއާ އައިއެމްއޯގެ މުއާހަދާގެ ދަށުން އެކުލަވާލާފައިވާ އެސްޓީސީޑަބްލިއު ކޮންވެންޝަންގެ ދަށުން ދިވެހި ސީމަނުންނަށް މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންގެ މެރިޓައިމް ޑިޕާޓްމަންޓުން ލައިސަންސް ދޫކުރެވިދާނެ ކަމަށް އަދި މިފަދަ ލައިސަންސް އިންޓަނޭޝަނަލް ސީމަނުން ބޭނުންކުރުމުގެ ހުރަހެއް ނެތްކަމުގަ. ހަމަ އެއާއެކު، އެއްގަމު ދަތުރުފަތުރުގެ ލައިސަންސް ދޫކުރުމުގެ ނިޒާމަށާ ދިވެހިރާއްޖޭން ދޫކުރާ އެފަދަ ލައިސަންސްތައް ދިވެހިރާއްޖޭން ބޭރުގެ ގައުމުތަކުގަ ބޭނުންކުރުމާ ގުޅޭގޮތުން އެއްވެސް ހުރަހެއް ދިމާ ނުވާނެ ކަމުގަ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަޅުމެންގެ ކޮމިޓީ މެމްބަރުންގެ މެދުގަ މަޝްވަރާ ކުރެވި އުފެދުނު ސުވާލުތަކަށް މިހާރު ސަރުކާރު ފަރާތުން މިއޮތީ ޖަވާބު އަރުވާފަހެން. ދެން އަޅުންމެން ނުރަސްމީކޮށް ސަރުކާރާ އެއްކޮށް ނުވަތަ ރައީސް އޮފީހުގެ ޕޮލިސީ އޮފީހާ އެއްކޮށް ކުރީ ދުވަހު ބޭއްވި މަޝްވަރާ ބައްދަލުވުމުގަ އެބޭފުޅުން ވެސް ހަމަ މި މޭރުމުން ޖަވާބު ދެއްވާފަ އޮތްކަން ވެސް އަޅުންމެން އެ ދުވަހު ވަޑައި ނުގަންނަވާ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލިން. އަޅުން ބޭނުން މިއަދު އަޅުންމެން މި ބިލްއާ މެދު ގޮތެއް ނިންމަން. އަޅުގަނޑަށް ހީވަނީ އަޅުންމެންނަށް ވަރަށް ގިނަ ގޮތްގޮތަށް މަޝްވަރާ ކުރެވިއްޖެހެން. ދެތިން ވިސްނުމެއް، ދެ ވިސްނުމެއް މައިގަނޑު ގޮތެއްގަ މި އުޅެނީ. އެއް ވިސްނުމަކީ މި ބިލް އުވާލުމުން އަޅުގަނޑުމެންނަށް ދިމާވެދާނެ މައްސަލަތަކާ ހެދި އުވާލަން ނުފެންނަ ކަމަށް. އަނެއް ވިސްނުމަކީ ސަރުކާރުގެ މިކަހަލަ ޕޮލިސީ ޑިސިޝަނެއް ނެގުމަށް ފަހު، އަޅުގަނޑުމެން ސާފުކުރަން ޖެހޭ މައުލޫމާތުތައް ސާފު ކުރާއިރު އިޝޫއެއް ނެތްކަމަށް ވަންޏާމުން ހުށައަޅާފައި ގޮތަށް ކުރިއަށް ދިޔުން އެއީ މައްސަލައެއް ނޫން ކަމަށް. އިތުރު ހުށައެޅުމެއް އެބައޮތްތޯ އެއްވެސް ބޭފުޅެއްގެ؟ އަޅުގަނޑު މިހާރު ބަލާލަން ބޭނުމީ އިތުރު ހުށައެޅުމެއް އެބައޮތްތޯ؟ އިތުރު، އާދެ، ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު މި އިތުރު ހުށައެޅުމެއް ހުށައަޅާކަށް. އެހެންނަމަވެސް، އަނެއް މި ޓްރާންސްޕޯޓް އޮތޯރިޓީ އުވާލުމުގެ ވިސްނުން ކޮމިޓީގަ ހުރި ކަމަށް ވަންޏާމު އެއީ ވަރަށް ދެރަ ވިސްނުމެއް ކަމުގަ ހަމަ ރެޖިސްޓަރ ކޮށްލަން. އަޅުން މި ދެންނެވިހެން، ކޮމިޓީގެ ވިސްނުން އޮތީ ދެ ވިސްނުމެއް އޭރު. ދެން އަޅުގަނޑަށް ކޮމިޓީގެ މެޖޯރިޓީ އޮތްގޮތް އިނގޭނީ ވޯޓަށް އެހީމަ. އަޅުން މި ގަސްތު ކުރަނީ މިއަދު އަޅުންމެން ވޯޓަކަށް އަހާފަ ކޮންމެސް އެއްގޮތަކަށް ޑިސިޝަނެއް ނަގަން. އެއީ މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަޅުންމެން މި މަޝްވަރާގެ މަރުހަލާގަ އުޅޭތާ. ދެން އަޅުން ހިތުން އަޅުމެން ކޮންމެސް އެއްގޮތަކަށް ކުރިއަށް ދާން ޖެހޭ. އެހެންވީމަ އަޅުން އެންމެ ފުރަތަމަ ވޯޓަށް އަހާނީ ޓްރާންސްޕޯޓް އޮތޯރިޓީ އުވާލުމުގެ ބިލް މި ކޮމިޓީއަށް ބަލައި ގަނެވޭތޯ ސަރުކާރުން މި އޮތް ހުށައަޅާފައި ގޮތަށް އިތުރު ޗޭންޖެއް ނެތި. އުވާލުމަށް ތާއީދު ކުރެވޭތޯ. ތާއީދު ކުރެވޭނަމަ އަޅުގަނޑު އެހިސާބުން މަސައްކަތް ނިންމާލާނީކީ ނޫން، އުވާލުމުގެ ތެރެއިން ދެން ކުރަން ހުރި މަސައްކަތްތަކަށް އަޅުގަނޑު ދާނަން. އެކަމް އަޅުގަނޑުމެންނަށް އުވާލާނީތޯ ނޫނީ ނޫންތޯ އެ ޑިސިޝަން ނުނަގައި ދެން މަސައްކަތް ބައްޓަން ކުރާނެ ގޮތެއް ނުނިންމޭނެ. އެހެންވީމަ އުވާލަން ނިންމަންޏާމު އަޅުމެން އެގޮތަށް ނިންމާފަ ދެން ހުރި މަސައްކަތްތަކަށް ދާނީ. އުވާ ނުލަންޏާމު ދެން އެ މޭރުމުން ކުރަންޖެހޭ މަސައްކަތްތަކަށް އަޅުމެން ދާނީ. އެހެން ނޫންތޯ އަޅުމެންނަށް ދެން ކުރިއަށް ދެވޭނީ؟ އާދެ. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު ހަމަ މި ފުރުސަތަކަށް އެދުނީ މިހާރު އުވާލާނީތޯ ނޫންތޯ. އެއީކީ އަޅުގަނޑު ގަބޫލުކުރާތޯ ކޮމިޓީގެ މެންޑޭޓުގަ ހިމެނޭ ކަމެއް ނޫން އިނގޭތޯ. ދެން ގާނޫނީ ގޮތުން ޕޮލިސީ ޑިސިޝަން ނަގާ ފަރާތަކީ އެގްޒެކެޓިވް. އަޅުގަނޑުމެން މި ގާނޫނު ހަދާ ފަރާތް. އެހެންވީމަ އެގްޒެކެޓިވްގެ ޑިސިޝަނެއް ގޮތުގައި އޮތީ އުވާލަން ނިންމާފަ. ދެން އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތަކަށް ވާނީ ގާނޫނީ ގޮތުން އެކަން އުވާލީމަ ދިމާވެދާނެ މައްސަލަތަކަކީ ކޮބާތޯ ދެނެގަނެ އެއަށް ހައްލެއް ހޯދުން. ދެން މިހާރު އެޓަނީ ޖެނެރަލް އަދި ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ސިޓީއަށް ބަލާލީމަ އެ ބޭފުޅުންގެ ސިޓީގަ މި އޮންނަނީ އެއްވެސް މައްސަލައެއް ދިމާ ނުވާނެ ކަމަށް. އެހެންމަ އަޅުގަނޑަށް ހީވަނީ އެއީ އެ ހުރަހެއް އޮތް ކަމެއް ނޫންހެން. އެހެންވީމަ އުވާލަން އޮތް. ވަރަށް ބޮޑަށް މާފާއެކު އެދެން. އަޅުގަނޑުމެން ދެން މި ބަހުސަށް އަނބުރާ ނުދާން އަޅުގަނޑު ހަމަ އެދެން ވަރަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ މޭޒުމައްޗަށް ބިލެއް އައިމަ އެ ބިލް ބަލައިގަތުމާ ނުގަތުމާ މެދު އަޅުގަނޑުމެންނަށް ގޮތެއް މި ކޮމިޓީ ނިންމޭނެހެން. ސަރުކާރުން ފޮނުއްވެވީ ވަކި ޕޮލިސީ ޑިސިޝަނަކާ އެއްކޮށް، އެއާ އެއްކޮށް އެ ޕޮލިސީ އެއީ ރަނގަޅު ޕޮލިސީއެއްތޯ ނޫންތޯ ވޮޗްޑޯގެއް ގޮތަށް ރައްޔިތުންގެ މަޖިލިސް މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ އެ ޑިބޭޓަށް ދެން ނުގޮސް އަޅުގަނޑުމެން މި ބިލް ބަލައިގަތުމާ ގުޅޭ ގޮތުން ވޯޓެއް އަހާފަ އެގޮތަށް ކުރިއަށް ދާން އިއުތިރާޒް އެއްވެސް ބޭފުޅަކު ނުކުރައްވަންޏާ އަޅުގަނޑު މި އެގޮތަށް ދާން ބޭނުންވޭ. އެކަމަކު އަޅުގަނޑު ދެން އިތުރަކަށް ބަހުސްއަކަށް ހުޅުވާލާކަށް މި އިޝޫއެއް ބޭނުމެއް ނޫން. އަޅުމެން އިނގިވަޑައިގަންނަވާނެ ހުރިހާ ބޭފުޅުންނަސް ވަރަށް ދުވަސް ވެއްޖެ މިކަމުގެ މަޝްވަރާ އުޅޭތާ. މި އަޅުގަނޑު ހަމަ އެހެންވީމަ މި ވޯޓަށް އަހަނީ މި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ ގާނޫނު އުވާލުމުގެ ބިލް މި ކޮމިޓީން ބަލައިގަންނަން ފެނޭތޯ ނުވަތަ ނޫންތޯ. އާދެ، ނުވަ ވޯޓުން ފާސްވީ އިނގޭތޯ. އަޅުގަނޑު އެހެންވީމަ މަސައްކަތާއިގެން ކުރިއަށް ދާނަން. ކީއްތަކެއް؟ 10 ވޯޓުން، މާފު ކުރައްވާތި. އާދެ، އަޅުގަނޑު މި ބިލް އަޅުވާލަދީފާނަންތޯ މިހާރު ޕްރޮޖެކްޓަރގަ؟ އަދި އަޅުން ފަހަރަކު މާއްދާއަކަށް ދާނަން އިނގޭތޯ މި ބިލްގެ. މި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީ ގާނޫނު އުވާލުމުގެ ބިލް ފުރަތަމަ ނަންބަރުގެ މިއޮތީ މި ގާނޫނަށް އަމަލުކުރަން ފެށުމާއެކު ގާނޫނު ނަންބަރު 3/2016 މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ ގާނޫނު އުވުނީއޭ. މި ނަންބަރަށް އެއްވެސް ކޮމެންޓެއް، އެއްވެސް ބޭފުޅެއް ހިޔާލެއް މަޝްވަރާއެއް އެބައޮތްތޯ؟ ނެތްކަމަށް ވަންޏާ އަޅުގަނޑު މި ދަނީ ދެވަނަ ނަންބަރަށް. މި ގާނޫނަށް އަމަލުކުރަން ފެށުމާ އެކު، މި ގާނޫނަށް އަމަލުކުރަން ފެށުމުގެ ކުރިން މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ މުވައްޒަފުންގެ ގޮތުގަ ތިބި ސިވިލް ސަރވިސްގެ މުވައްޒަފުން، މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންގެ މުވައްޒަފުން ކަމުގަ ހަމަޖެހުނީއޭ. އެއްވެސް ބޭފުޅެއް ކޮމެންޓެއް އެބައޮތްތޯ؟ އާދެ. ދެން މި އޮތް ނަންބަރު އިނގޭތޯ؟ މި ގާނޫނަށް އަމަލުކުރަން ފެށުމާ އެކު، މި ގާނޫނަށް އަމަލުކުރަން ފެށުމުގެ ކުރިން މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ މިލްކުވެރިކަމުގެ ދަށުގަ ނުވަތަ ބެލެހެއްޓުމުގެ ދަށުގަ ހުރި އެންމެހާ މުދަލާ ފައިސާގެ ވަސީލަތްތަކާއި، ދައުލަތުގެ ބަޖެޓު މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީއަށް އެކަށައަޅާ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފައިވާ ފައިސާއާއި، ގާނޫނީ ގޮތުންނާއި އެއްބަސްވުންތަކުގެ ދަށުން އެ އޮތޯރިޓީއަށް ލިބިދޭ ހައްގުތަކާއި މަންފާތައް އަދި ގާނޫނީ ގޮތުންނާއި އެއްބަސްވުންތަކުގެ ދަށުން އެ އޮތޯރިޓީން އަދާކުރަންޖެހޭ އެންމެހާ އިލްތިޒާމްތައް މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންއަށް ބަދަލުވިއޭ. އެއްވެސް ބޭފުޅެއް ފުރުސަތުގަ އެދިވަޑައި ނުގަންނަވާ، ކޮމެންޓެއް ނެތްކަމަށް މި ބަލަނީ. ދެން އިން މާއްދާ އިނގޭތޯ؟ ކޮބާތޯ ހަތަރެއް؟ އާދެ، ފުރުސަތެއް ނޫން ދޯ؟ އާދެ، ހަތަރެއް، މި ގާނޫނަށް އަމަލުކުރަން ފަށާނީ، މި ގާނޫނު ފާސްވެ، ތަސްދީގުކޮށް، ދިވެހި ސަރުކާރުގެ ގެޒެޓުގަ ޝާއިޢުކުރާ ތާރީހުން ފެށިގެންނޭ. އާދެ، އަޅުގަނޑު އެހެންވީމަ މި ބިލަށް މި ވޯޓަށް އަހަނީ. މިހާރު ކޮމިޓީ މިގޮތަށް ފާސްކުރަން. އާދެ، ހަތް ވޯޓުން ފާސްވެއްޖެ އިނގޭތޯ. އެހެންވީމަ އަޅުންމެން މި ބިލްގެ މަސައްކަތް މި ނިންމާލީ. ކޮމިޓީ ރިޕޯޓް އެކުލަވާލަން އަޅުން ދެން ސެކްރެޓޭރިއޭޓްގަ. އަޅުން ދެން ދާން ބޭނުމީ ޓްރާންސްޕޯޓް ގާނޫނަށް ހުށަހަޅާފަ ހުރި އިސްލާހުތަކަށް. ސެކްރެޓޭރިއޭޓުން އަޅުގަނޑުމެންނަށް އަނެއް ހައްދަވާ ދެއްވާފަ އޮންނާނެ ތާވަލެއް، ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ ހުރި މަސައްކަތްތަކާ، މި ޓްރާންސްޕޯޓް މިނިސްޓްރީ ދަށުގަ ހުރި މަސައްކަތްތަކާ ގުޅިގެން އެއްވެސް ފުށުއެރުމެއް ހުރިތޯ ބައްލަވާ ދެއްވާފަ އިނގޭތޯ. އެ ކަރުދާސް އަޅުއްވާލަ ދެއްވުން އެދެން. އަޅުން ހުރިހާ މެމްބަރުންނާ އެއްކޮށް އެ ކަރުދާސް އަސްލު ގޯ ތުރޫ ކޮށްލަން ބޭނުން އަޅުމެން ޓްރާންސްޕޯޓް މި ބިލްގެ މަސައްކަތް ނިންމާލުމުގެ ކުރިން. އަޅުގަނޑަށް މި ފުރަތަމަ ބައި އިނގޭތޯ، މި ފުރަތަމަ ކޮލަމް މި ޕްރޮޖެކްޓަރުން ކިޔާލެވޭ ވަރަށް ބޮޑުކޮށްލެވިފާނެތޯ؟ އާދެ، މި ކަނޑުދަތުރުފަތުރުގެ ދާއިރާ ތަރައްގީކޮށް ކުރިއެރުމަށް ސަރުކާރުން އެކަށައަޅާ ސިޔާސަތު ވިލަރެސްކޮށް، އެފަދަ ސިޔާސަތުތައް ކުރިއެރުމަށް މަސައްކަތް ކުރުން އެ ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ މަސްއޫލިއްޔަތުގެ ކަމެއް. އަދި ހަމަ އެއާއެއްކޮށް އެއީ އެހެން އިބާރާތަކުން މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންގެ މަސްއޫލިއްޔަތު ގޮތުގަ ވެސް ހިމެނިފަ އޮތް ކަމެއް ޓްރާންސްޕޯޓް ގާނޫނުގަ. މެންޑޭޓްގެ ތެރޭގަ. މިނިސްޓްރީގެ މެންޑޭޓް ތެރޭގަ ހިމެނިފަ އޮތް ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިނިސްޓްރީގެ ޓްރާންސްޕޯޓް ގާނޫނަށް މި މާއްދާ އިތުރު ކުރޭތޯ އަޅުގަނޑުގެ ސުވާލަކީ. މިހާރު އަޅުގަނޑުމެން ސަރުކާރުން ފާސްކޮށްފައި މެންޑޭޓްގެ ތެރޭ މި އޮންނަނީ އަނެއް މިނިސްޓްރީއާ ހަވާލުކޮށްފަ އިނގޭތޯ. ދެން މި ކުރިން ސިޔާސަތު ބަދަލުވެގެން ދިޔައިރު މިނިސްޓްރީ އުވާލީމަ އެ މެންޑޭޓެއް ނެތް އެއްވެސް ތަނެއްގެ. އެއްގޮތަކީ އަޅުގަނޑުމެން މިހާރު މި މެންޑޭޓް ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ މި އޮތް މެންޑޭޓް މިނިސްޓްރީއަށް ލުން. އޭރުން އެއީގަ މިހާރު މަޖިލީހުން ފާސްކޮށްފައި މިނިސްޓްރީގެ މެންޑޭޓް އެއީ އެ ސިޔާސަތު ކިތައް؟ ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އޮތީ އެއްގަމާ ކަނޑުދަތުރުފަތުރުގެ ސަލާމަތާ ރައްކާތެރިކަމާ ބެހޭގޮތުން ގަވާއިދު ހަދާ ހިންގުން. އެއީ އަނެއް މިހާރު އޮތޯރިޓީ ގާނޫނުގަ އޮތްގޮތް. ދެން ކަނޑުގަ ދުއްވާ އުޅަނދުތައް ދުއްވަން ބެހޭ ގާނޫނުގެ ދަށުން ދަތުރުކުރުމުގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅޭ ގޮތުން ގަވާއިދު ހެދުމުގެ ބާރު އެބަ އޮތް މިނިސްޓްރީއަށް ލިބިދީފަ. ދެން އަޅުގަނޑު ސުވާލަކީ، އެއްގަމު ދަތުރުފަތުރާ ގުޅޭ ގޮތުން ގަވާއިދު ހެދުމުގެ ބާރު ވެސް މިނިސްޓްރީއަށް އެބަ އޮތްތޯ ގާނޫނުގެ ދަށުން ލިބިފަ؟ އާދެ، އެބަ އެ ނޫނުން އެބަ އެނގޭ އެކަންތައް. އިންޖީނުލީ އެއްގަމުގެ އުޅަނދު ދުއްވާނީ ނުވަތަ އޮޕަރޭޓް ކުރަންވާނީ މިނިސްޓްރީން ކަނޑައަޅާ ގަވާއިދެއްގެ ދަށުން ބާއްވާ އިމްތިހާނަކުން ފާސްވެ، އެފަދަ އުޅަނދެއް ދުއްވުމަށް ނުވަތަ އޮޕަރޭޓް ކުރުމަށް ލައިސަންސް ލިބިގެންނޭ. އެބަ އޮވޭ އެއްގަމު ދަތުރުފަތުރު ގާނޫނުގެ 33 ވަނަ މާއްދާގެ ހާގަ. އެހެންވީމަ ހާ މި ކަރުދާހުގަ މިއޮތް ޝަވިޔަންޏާ ނޫނު ކަވަރޑް އިނގޭތޯ. ދެން އެއާ ގުޅިގެން މި ލައިސަންސް ދޫކުރުމުގެ ރެޖީމަށް ލާމަރުކަޒީ ކޮމިޓީއިން އެހެން އިސްލާހެއް މިހާރު މި ގެނެސް ކޮމިޓީ ރިޕޯޓް އެކުލަވާލާފަ. އެހެންވީމަ އެއަކު މައްސަލައެއް ނެތް. ދެން މިއޮތީ ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރު ރަޖިސްޓްރީ ކުރުމާ، އުޅަނދުފަހަރާ ބެހޭ ދަފްތަރު ބެލެހެއްޓުމާ، އުޅަނދުފަހަރުގަ ފަޅުވެރިން ތިބެންޖެހޭ ސަލާމަތީ މިންގަނޑުތައް ކަނޑައެޅުން. އެއީ ކުރީގެ އޮތޯރިޓީ މަސްއޫލިއްޔަތުގެ އެއްކަމެއް. މިހާރު މިއޮތީ ކަނޑުގަ ދުއްވާ އުޅަނދުތަކަށް ދުއްވުމާ ބެހޭ ގާނޫނުގެ އެއްވަނަ އިސްލާހުގެ ދަށުން އެ މެންޑޭޓް މިނިސްޓްރީއާ ހަވާލު ކުރެވިފަ، އަދި އެއްގަމު ދަތުރު ގާނޫނުގެ 16 ވަނަ މާއްދާގެ ދަށުން ވެސް އެ މެންޑޭޓް ހަމަ މިނިސްޓްރީއާ ހަވާލު ކުރެވިފަ. އެހެންވީމަ އިޓް އިޒް ކަވަރޑް އިނގޭތޯ. ހަމަ އެއާ އެއްކޮށް ރެޖިސްޓްރޭޝަން ވެސް އޮތީ އާދެ، 15 ވަނަ މާއްދާގެ ހާއިން ވެސް ކަވަރ ވެފަ. ދެން މިއޮތީ އެއްގަމާ ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރު ރަހުނު ރަޖިސްޓްރީކޮށް ރަހުނާ ބެހޭ ދަފްތަރު ބެލެހެއްޓުން. އެއްގަމު ދަތުރުފަތުރު ގާނޫނުގެ 15 ވަނަ މާއްދާގެ ހާއިން ރަހުނު ރަޖިސްޓްރީ ބެލެހެއްޓުން އެބައޮތް މިނިސްޓްރީއާ ހަވާލު ކުރެވިފަ. އަދި ހަމަ އެއާއެއްކޮށް ކަނޑުގަ ދުއްވާ އުޅަނދުތަކުގެ ދުއްވުމާ ބެހޭ ގާނޫނުގެ ހަވަނަ މާއްދާގެ ޝަވިޔަނީގެ ދަށުން ވެސް ސީ ޓްރާންސްޕޯޓާ ގުޅޭ މި ވެސަލްސްގެ އިޝޫ ރަހުނު ރަޖިސްޓްރީ އެބައޮތް މިނިސްޓްރީއާ ހަވާލު ކުރެވިފަ. ދެން ދެން އޮތީ މަގުމަތީގަ މީހުން ހިނގާ އުޅުމާ، މަގުމަތީގަ އިންޖީނުލީ އެއްޗިއްސާ އިންޖީނު ނުލާ އެއްޗިހި ދުއްވުމުގެ ކަންކަން ކަމާބެހޭ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އިންތިޒާމްކޮށް ބެލެހެއްޓުން ކިޔާ މާއްދާއެއް. އެ މާއްދާޔާ ގުޅޭ އެއްވެސް ކަމެއް ޓްރާންސްޕޯޓް ގާނޫނުގަ ހިމެނިފަ ނެތްކަމަށް ސެކްރެޓޭރިއޭޓުން މި ވިދާޅުވަނީ. އަޅުގަނޑު ސެކްރެޓޭރިއޭޓުން ސާފުކޮށްދެއްވާނަންތޯ؟ ޝުކުރިއްޔާ ޗެއާ. މި މުގައްރިރު، އަޅުގަނޑަށް މި ދެންމެ ތި ވިދާޅުވި މި ޓްރާންސްޕޯޓް އޮތޯރިޓީ ގާނޫނުގެ ޅަވިޔަނީގަ މިވާ މަގުމަތީގަ މީހުން ހިނގާ އުޅުމާއި، މަގުމަތީގަ އިންޖީނުލީ އެއްޗިއްސާއި، އިންޖީނު ނުލާ އެއްޗިހި ދުއްވުމުގެ ކަންކަން ކަމާ ބެހޭ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އިންތިޒާމްކޮށް ބެލެހެއްޓުން. މި ކަން އަޅުގަނޑަށް ހީވަނީ ސިޓީ ކައުންސިލުގެ ދަށަށް ވެސް ކޮންމެސް ވަރެއްގެ މީގެ ބައެއް ދާން ޖެހޭ، ކައުންސިލުގެ ދަށަށް މީގެ ކޮންމެސް ބައެއް ދާން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ، މިކަމާ ގުޅޭ އެއްވެސް މާއްދާއެއް މި ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ބެހޭ ގާނޫނަކުން އަދި އެއްވެސް މާއްދާއެއް ފެންނަން ނެތީމަ އަޅުގަނޑު ހީވަނީ މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކޮށްލާ ސިޓީ ކައުންސިލުގެ ގާނޫނަށް މިއިން ބައެއް ހިމެނުން ވެސް އެއީކީ ރަނގަޅު ގޮތެއް ކަމަށް ފެންނާތީ އަޅުގަނޑަށް އެ ވާހަކަ މި ރިކޯޑްގަ ދަންނަވާލީ. ޝުކުރިއްޔާ ޗެއާ. ޓްރާންސްޕޯޓް އޮތޯރިޓީ ގާނޫނުގެ މި މާއްދާ އަޅުގަނޑުމެންނަށް ސްކްރީންގަ އަޅުވާލަދެއްވާނަންތޯ؟ އިއްޒަތްތެރި މެމްބަރު ފަލާހް އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ކައުންސިލްގެ ދައުރެއް މިފަދަ ކަންތައްތަކުގަ އެބަ ހިމަނަން ޖެހޭހެން. އެއާ އެއްކޮށް މިނިސްޓްރީއަށް އެ ގަވާއިދު ހެދުމުގެ ބާރު ވެސް މި ގާނޫނުގެ ތެރެއިން ދޭން ޖެހޭނެހެން. އެހެންވީމަ އެ މާއްދާ މިހާރު އެއް އިބާރާތް އަޅުގަނޑުމެން ބަލާލާފަ ކުރިއަށް ދާނަން. އޮން ރެކޯޑް ދަންނަވާލާނެ އަޅުގަނޑުމެން މި ކޮމިޓީން ނިންމީ 11 ވަނަ މާއްދާގެ ކުރިއަށް މާއްދާއެއް އިތުރުކުރަން 10(1). އެއީ މަގުމަތީގަ ހިނގުމާ އިންޖީނު ނުލާ އުޅަނދު ދުއްވުމުގެ ހަމަތައް ބަޔާންކުރާ މާއްދާއެއް. އޭގަ އަޅުމެން އިބާރާތްކޮށްފަ މިއޮތީ، މަގުމަތީގަ މީހުން ހިނގުމާއި އިންޖީނު ނުލާ އުޅަނދުތައް ދުއްވުމާ ގުޅޭ ކަންކަން އިންތިޒާމްކޮށް ބަލަހައްޓާނެ ގޮތުގެ މައިގަނޑު އުސޫލުތައް ބަޔާންކުރާ ގަވާއިދެއް މިނިސްޓްރީން ހަދަންވާނެ. މިގޮތަށް މި ގެނައި ސަބަބަކީ ޓްރާންސްޕޯޓް އޮތޯރިޓީ ގާނޫނުގަ މި ހަމަތައް ބަޔާންކުރުމުގެ މެންޑޭޓެއް އޮތޯރިޓީއަށް ދީފަ، އެ މަސައްކަތްތައް މިނިސްޓްރީއަށް ބަދަލުވެގެން ދާއިރު ގާނޫނީ ގޮތުން އެ ބާރު މިނިސްޓްރީއަށް ނުލިބި އޮތުމުން ފަހަރުގަ ދަތިތަކަށް ކުރިމަތިލާން ޖެހިދާނެ ކަމަށް އަޅުމެންނަށް ކޮމިޓީއަށް ގަބޫލު ކުރެވޭތީ. އަޅުގަނޑު ދެން މިދަނީ އަނެއްކާވެސް ކުރިން އަޅުމެން ޑިސްކަސް ކުރަމުންދިޔަ ޕޭޕަރަށް. ޅަވިޔަނި ނިމުނީ. އާދެ، ކާފު ދެން މިއޮތީ. ކާފުގަ އޮތޯރިޓީގެ ގާނޫނުގަ އާންމުންގެ އަތުން ފީ ނަގާ އެއްގަމާ ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރު ދޭ ހިދުމަތްތައް ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާއިން ކަނޑައަޅާ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އިންތިޒާމްކޮށް ބެލެހެއްޓުން އޮތޯރިޓީގެ މަސްއޫލިއްޔަތެއް ގޮތަށް މިއޮތީ. ދެން އެކަންތައްތައް އެބަ ކަނޑުގަ ދުއްވާ އުޅަނދު ދުއްވުމާ ބެހޭ ގާނޫނުގެ 6 ވަނަ މާއްދާގެ ށަވިޔަންޏާ، އެއްގަމު ދަތުރުފަތުރު ގާނޫނުގެ 34 ވަނަ މާއްދާގެ ހާޔާ 17 ވަނަ މާއްދާއިން އެބަ ކަވަރ ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ހިތުން އަޅުމެން އިތުރު ބަދަލެއް ގާނޫނަށް ގެންނާކަށް ނުޖެހޭނެ. ކާފް. އަލިފް. އަލިފްގަ މިއޮތީ އެއްގަމުގަ ދުއްވާ އުޅަނދުތަކަށް ދޭންޖެހޭ ރޯޑްވޯދިނަސް ސެޓްފިކެޓް ދިނުމާ، ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރަށް ދޭންޖެހޭ ސަލާމަތީ ސެޓްފިކެޓާ، ސްޓެޓިއުޓަރީ ސެޓްފިކެޓް ދިނުމާ، މިކަންކަމާ ގުޅޭ އެންމެހާ ކަންކަން ވިލަރެސް ކުރުން. އެއްގަމު ދަތުރުފަތުރު ގާނޫނުގެ 12 ވަނަ މާއްދާގެ ހާޔާ، ކަނޑުދަތުރުފަތުރުގެ ގާނޫނުގެ 6 ވަނަ މާއްދާގެ ށަވިޔަނިން އެބަ އެކަންތައްތައް ކަވަރ ކުރޭ. އެހެންވީމަ، އާދެ، އަޅުމެން ކުރިން ކުރަމުން ދިޔަ ކަންތައްތަކެއް ވީމަ އެއްކޮށް އިތުރަކަށް އިސްލާހެއް ގެންނަން ޖެހޭނެ ކަމަކަށް ނުފެނޭ. އަޅުން މި ކިޔަމުން ދާއިރު އެއްވެސް ބޭފުޅެއް ފުރުސަތެއް ބޭނުންފުޅުވެވަޑައިގަންނަވަންޏާ ކޮމެންޓެއް އޮތިއްޔާ ހަމަ އިޝާރާތް ކޮށްލަ ދެއްވުން އެދެން އިނގޭތޯ. މި ކަރުދާހުގެ ވާވުގަ ދެން މިއޮތީ އެއްގަމާ ކަނޑުގެ އުޅަނދުފަހަރު ދުއްވާ ފަރާތްތައް އިމްތިހާނު ކުރުމާ އެފަރާތްތަކަށް ދޭންޖެހޭ ލައިސަންސް ދިނުން. އެކަން ވެސް މިއޮތީ ކަނޑުގަ ދުއްވާ އުޅަނދު ގާނޫނުގެ 6 ވަނަ މާއްދާގެ ށަވިޔަންޏާ އެއްގަމު ގާނޫނުގެ 33 ވަނަ މާއްދާގެ ހާއިން ކަވަރ ވެފަ. މީމުގަ މިއޮތީ އާގުބޯޓުފަހަރުގައި ވަޒީފާ އަދާކުރާ ދިވެހިންނަށް ދޭންޖެހޭ ސެޓްފިކެޓް އޮފް ކޮމްޕިޓެންސީ އާއި ކޮންޓިނިއުއަސް ޑިސްޗާޖް ސެޓްފިކެޓް ދޫކުރުމާ މިފަދަ ސެޓްފިކެޓްތަކާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ މަސްއޫލިއްޔަތެއް ގޮތަށް. އާދެ، އަޅުގަނޑުމެން ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ ގާނޫނުގަ އޮތް ކަމެއް ނަމަވެސް ޓްރާންސްޕޯޓް އެކްޓްގެ ނެތްތަ؟ ދެން ކަނޑު އުޅަނދު ދުއްވުމާ ބެހޭ ގާނޫނު ނެތް. އަޅުގަނޑަށް ހީވަނީ އަޅުމެން ޓްރާންސްޕޯޓް އޮތޯރިޓީ ގާނޫނުގެ މި މާއްދާ އަޅުވާލަދެއްވާނެތޯ. ދެންމެ ހެދި ގޮތަށް މި މާއްދާ އަޅުމެން ލާންވީ ކަނޑު އުޅަނދު އަޅުމެން އަތުގަ އެބައޮތެއް ނޫންތޯ މި ކޮމިޓީގެ ގާނޫނު ވެސް. ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރު ދުއްވުމުގެ ގާނޫނެއް. އެކަމް އެމީހުން އެ ކުރިއަށް ގެންދަނީ ގަވާއިދެއްގެ ތެރެއިން. އެ މިހާރު މިހިރި ކަންތައްތައް ކުރަން ވެގެން އެ އޮތޯރިޓީއަށް އޭތި ލައިސަންސްތަކާ އެ ކަންތައްތައް އޮތޯރިޓީ ހަދާފަ އެއްޗެއް ދާނެ. އެކަހަލަ އެއްޗިތަކެއް މީގެ އަސްލު ކުރީގަ ހަމަ މިނިސްޓްރީގެ ހަނދާން ހުރިހާ އެއްޗެއް ދާނެ. އަޅުގަނޑުމެން ކަނޑު ދަތުރު ފަތުރު ކުރުމާ ގުޅޭ ގާނޫނު ބިލް މި ކޮމިޓީން ދިރާސާ ކުރާއިރު މި މާއްދާއެއް އަނބުރާ އަންނާނެ އިނގޭތޯ. އަޅުމެން މިހާރު އެއްގަމު ދަތުރުފަތުރު ގާނޫނު ނޫންތޯ މި އަނެކެތި ކުރަނީ. އެހެންވީމަ މީމު އަޅުގަނޑުމެން މިހާރު އެހަށް ޕާކްކޮށްލާފަ މި ކުރިއަށް ދަނީ އިނގޭތޯ ކަރުދާހާ އެއްކޮށް. ފާފުގަ މިއޮތީ އެއްގަމާ ކަނޑުގެ ދުއްވާ އުޅަނދުފަހަރާ، އުޅަނދުފަހަރުގަ ހުންނަންޖެހޭ އާލާތްތަކާ ސާމާނު އިންސްޕެކްޓްކޮށް ސަރވޭ ކުރުމާ، އުޅަނދުފަހަރުން ހިދުމަތް ދިނުމަށްޓަކާ ކެޓަގަރީ ކަނޑައެޅުން. މި މާއްދާ ވެސް އެބަ އޮތް އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނާ ކަނޑުގަ ދުއްވާ އުޅަނދު ދުއްވުމާ ބެހޭ ގާނޫނުގަ، ދެ ގާނޫނުގަ ވެސް ކަވަރ ވެފަ. އެއީ 53 ވަނަ މާއްދާޔާ 6 ވަނަ މާއްދާގެ ށަވިޔަންޏާ. ދެން މިއޮތީ ދިވެހިރާއްޖޭގެ ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރާ ރާއްޖޭން ބޭރުން ރާއްޖެއަށް އަންނަ ކަނޑުގެ އުޅަނދުފަހަރުގެ ޕޯޓް ސްޓޭޓް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ބަލަހައްޓާ ވިލަރެސް ކުރުން. ކަނޑުގަ ދުއްވާ އުޅަނދުތައް ދުއްވުމާ ބެހޭ ގާނޫނުގެ ހަވަނަ މާއްދާގެ ށަވިޔަނިން އެ ބާރު ލިބިފަ އޮތްކަމަށް ސެކްރެޓޭރިއޭޓުން ފާހަގަކުރައްވާފަ މިއޮތީ. އަޅުގަނޑުމެން އެ މާއްދާ ވެސް ދޫކޮށްލީ އިނގޭތޯ. އާދެ. އަޅުން ކުރިން ދިޔަ މާއްދާއަށް އަނބުރާ އެބަ ދަން، މެމްބަރ މުހައްމަދު ފާހަގަކުރެއްވި އިޝޫއަކާ ގުޅިގެން. އެއީ ކުނި އުފުލުމާ ދެން ތެލާ ގޭސް ފަދަ ނުރައްކާތެރި މުދާ އުފުލުން، މި ކަންތައްތަކުގެ ރެގިއުލޭޓަރީ ފްރޭމްވަރކް ފަހުން ހެދި ބައެއް ގާނޫނުތަކުގަ ވެސް އެހެން އިދާރާތަކަށް މެންޑޭޓް ދީފަ އޮތީމަ، އަޅުގަނޑުމެން މި މާއްދާ އެއީ އެއްގަމު ދަތުރުފަތުރު ގާނޫނުގެ 53 ވަނަ މާއްދާއާ ތައާރަޒުވުމެއް ނުވަތަ ފުށުއެރުމެއް އުޅޭތޯ ބަލާލަން ޖެހޭ ކަމަށް މި ފާހަގަވީ. އަޅުން ސެކްރެޓޭރިއެޓްގަ އެދެން އަޅުމެންނަށް އެ ދިރާސާ ކޮށްލަ ދެއްވާފަ މިއަށް ހުރި ގެންނަން ޖެހޭ ޗޭންޖަސް ޑްރާފްޓް ކޮށްލަ ދެއްވަން އިނގޭތޯ. އެގޮތުން ދެކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އެއްކަމަކަށް ޕްރައިމަރީ ފަންކްޝަން ރެގިއުލޭޓަރީ އޮތޯރިޓީއެއް ގޮތަށް މި އަނެއް އެނަޖީ އޮތޯރިޓީގަ އޮންނާތީ، މި މިންގަނޑުތައް ކަނޑައެޅުމާ، ދަރަޖަ ކުރުމާ، މިކަންތައްތަކަކީ އުޅަނދުފަހަރު އިންސްޕެކްޓް ކުރުމާ، މިކަންތައްތަކީ އެބޭފުޅުންގެ މެންޑޭޓް ގޮތަށް މިހާރު އެ ގާނޫނުގަ އޮތްނަމަ، މި ގާނޫނުން އެކަންތައްތައް އުނިކުރަން އެބަޖެހޭ. ނަމަވެސް، އަނެއް ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރަށް އެ ދޭންޖެހޭ، ގާނޫނީ ގޮތުން ދޭންޖެހޭ ހުއްދަތަކުގެ ފަންކްޝަން އަދިވެސް ޓްރާންސްޕޯޓް މިނިސްޓްރީ ދަށުގަ އޮންނަން ޖެހޭނެ. އިންޖީނުލީ އުޅަނދެއް ކަނޑުގަ ދުއްވަންޏާ ދޭންޖެހޭ ހުއްދަ ދޭންޖެހޭނެ. އެ މިންގަނޑު ކަނޑައެޅުން އިޒް ވިތް ދަ އޮތޯރިޓީ. ދެން އެ ދުއްވުމުގެ ހުއްދަ އެއާ ރޯޑްވަރތިނަސްއާ މިއްޗީ އެމީހުން އެ ކަނޑައަޅާ އުސޫލުގެ ދަށުން ދިނުން އެއީ މި މިނިސްޓްރީގެ މަސްއޫލިއްޔަތު ގޮތެއް ޑްރާފްޓް ކޮށްލަ ދެއްވަން އިނގޭތޯ. އެހެންވެ އެ މާއްދާ އަދި އަޅުމެން ކުޑަކޮށް ބަލާލަން ޖެހޭތީ ނުނިންމި މާއްދާ ގޮތަށް ބާއްވާފަ އަޅުގަނޑު މި ދަނީ ދާލު އަޅުމެން ނިންމައިފި ނުތޯ. ދާލުގެ މިއޮތީ ދިވެހިރާއްޖޭ ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރާ ރާއްޖޭން ބޭރުން ރާއްޖޭން އަންނަ ކަނޑުގެ އުޅަނދުފަހަރުގެ ޕޯޓް ސްޓޭޓް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ބަލަހައްޓާ ވިލަރެސް ކުރުން އޮތޯރިޓީގެ ފަންކްޝަނެއް ގޮތަށް. ދެން އިންސްޕެކްޝަން، ޕޯޓް ސްޓޭޓް އަދި ފްލެގް ސްޓޭޓް ކޮންޓްރޯލް އިންސްޕެކްޝަންއާ ގުޅޭ ގޮތުން ގާނޫނު ހެދުމުގެ ބާރު، ގަވާއިދު ހެދުމުގެ ބާރުތޯ، ގާނޫނު ހެދުމުގެ ބާރުތޯ؟ ގަވާއިދު ހެދުމުގެ ބާރު ކަނޑުގަ ދުއްވާ އުޅަނދުތައް ދުއްވުމާ ބެހޭ ގާނޫނުގެ 6 ވަނަ މާއްދާގެ ށަވިޔަނި މިނިސްޓްރީއަށް ލިބިދީފަ އޮތްކަމަށް އޮތީ އިނގޭތޯ. އެހެންވެ އިޓް އިޒް ކަވަރޑް. އަލިފްގެ މިއޮތީ އެއްގަމުގަ، ނުބައި ގަނޑެއް އެއްލުނީ، މާފު ކުރައްވާތި. މިހާރު މި ތާޔަށް މިދިޔައީ. ރާއްޖޭގެ ވިޔަފާރި ބަނދަރުތަކުގަ ޕައިލޮޓޭޖްގެ ހިދުމަތާ ކޯސްޓަލް ނެވިގޭޝަންގެ ހިދުމަތް ދިނުމާ ވިޔަފާރި ބަނދަރުތަކުން ފޯރުކޮށްދޭންޖެހޭ މެރިން ސަރވިސްގެ ކަންތައްތައް ވިލަރެސް ކުރުން. އަދި ހަމަ އެއާއެއްކޮށް ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ހިނގާ ކަނޑާ ވައިގެ ދަތުރުފަތުރުގެ ސަރޗް އެންޑް ރެސްކިއު އޮޕަރޭޝަންތައް ހަރުދަނާ ކުރުމަށް އެހީތެރިވުމާ އެކަންކަން ވިލަރެސް ކުރުން. މި ދެކަންތައް މި ޓްރާންސްޕޯޓް ގާނޫނުގެ ހިމެނިފަ އޮތް ދެކަމެއް ނޫން. ދެން އަޅުގަނޑު ހިތުން މި ރާއްޖޭ ކަނޑުގެ ސަރަހައްދުގަ ހިނގާ ކަނޑާ ވައިގެ ދަތުރުފަތުރުގެ ސަރޗް އެންޑް ރެސްކިއުއަކީ އަސްލު ޓްރާންސްޕޯޓް މިނިސްޓްރީ ކަހަލަ ތަނެއްގެ މެންޑޭޓުގަ އޮތުން ނެސެސަރީ ކަމެއް ނޫންހޭ. މިހާރުވެސް ދިފާއީ ހިދުމަތްތަކު، ސަލާމަތީ ހިދުމަތްތަކުން ދޭ. މި އާއްމު ކޮމެންޓެއް. ދެން މި ބަލަމުން ދިޔަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުން ކުރިން މި ދެންނެވީ ދެކަންތައް އަޅުމެން ކުޑަކޮށް ނުރަސްމީކޮށް މަޝްވަރާ ކުރުމަށްފަހު އަޅުމެން މި ނިންމީ މި އަސްލު ގާނޫނުގަ ލާޒިމްކޮށް ބަޔަކާ ހަވާލު، މިނިސްޓްރީއަކާ ހަވާލު ކުރަން ޖެހޭ ޒާތުގެ ކަމެއް ނޫންކަން ތާގަ މި ކަރުދާހުގަ ބަޔާންކޮށްފަ މިއޮތީ. ދެން ލާމު އެއީ މިހާރުވެސް އެހެން ބައެއްގެ މަސްއޫލިއްޔަތު ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ އަޅުންމެންނަކަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީ ގާނޫނަށް އަލުން މި ލުން އެއީ ރަނގަޅު ގޮތެއް ކަމަކަށް ނުފެނޭ. ތާގަ ދަންނަވައިފި. އާދެ، ތާގަ މިއޮތީ ރާއްޖޭގެ ވިޔަފާރި ބަނދަރުތަކުގަ ޕައިލޮޓޭޖް ހިދުމަތާ ކޯސްޓަލް ނެވިގޭޝަންގެ ހިދުމަތް ދިނުމާ ވިޔަފާރި ބަނދަރުތަކުން ފޯރުކޮށްދޭންޖެހޭ މެރިން ސަރވިސް ކަންތައްތައް ވިލަރެސް ކުރުން. އެހެންވީމަ މިއީ ގާނޫނުގެ ހިމަނައިގެން ކުރާ ކަހަލަ ކަމެއް ގޮތަކަށް ނޫން އަޅުމެންނަށް މި ފެނުނީކީއެއް އަދި ބުރަވެވުނީ. ދެން މިއޮތީ ކަނޑު ސަރަހައްދުގަ ހިނގާ ކަނޑާ ވައިގެ ދަތުރުފަތުރުގެ ސަރޗް އެންޑް ރެސްކިއު އޮޕަރޭޝަންތައް ހަރުދަނާ ކުރުމަށް އެހީތެރިވުމާ އެކަންކަން ވިލަރެސް ކުރުން. މީވެސް ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ މެންޑޭޓްގަ ހިމެނޭ ކަން ގޮތަކަށް ނޫން. އަދި މިހާރުވެސް އަމަލުކުރާ އުސޫލަށް ބަލާއިރުވެސް މީ ދިފާއީ ހިދުމަތުގެ ސަލާމަތީ ހިދުމަތްތަކުގެ މެންޑޭޓްގަ ހިމެނޭ ކަމެއް ކަމަށް ވާތީ އަޅުމެން މި ދެ އަކުރު ދޫކޮށްލަން މި ނިންމީ. އިނގޭތޯ؟ މިސާލަކަށް ކޮންކަހަލަ ކަމެއް ގޮތުން؟ އޭގެ ވަންޏާ ގާނޫނެއްގެ ނެތްކަމުގަ ވިޔަސް ހަމަ މި އެ މިނިސްޓްރީއަކުން އެދުނީމަ އެހީތެރިކަން ދޭނެތާ؟ ދައުލަތުގެ މިނިސްޓްރީ ކަމަށް ވަންޏާ. ކޮންމެ ގާނޫނަކު ވެއްޖެއްޔާ ގާނޫނަށް ގޮވައިގެން ނޫނެއްނު އެހީތެރިކަން ހޯދަން ޖެހޭނީކީ. މިހާރު ގާނޫނު ގޮތީ ހަމަ ސީދާ ހަމަ އަނެއްކާވެސް ހަމަ ކޮންމެ ކަމެއް ކުރަން ޖެހުނަސް މި މިނިސްޓްރީ މެދުވެރިކޮށް ކުރަން ޖެހޭނެ. އުންމަތީ ދިފާއީ ބާރުން ކަންތައްތަކެއް ހުންނާނެ ބައެއް އެއްޗިތައް ހަމަ. އަޅުގަނޑު ހިތަށް އެރެނީ އެގޮތަށް މި ސެކިއުރިޓީ ފޯސަސްގެ މަސައްކަތާ ސިވިލިއަން ބައެއްގެ މަސައްކަތާ އެއްކޮށްލާފަ ކުރަން ބުނުން އެއީ އެހާ ފަސޭހަ ގޮތަކަށް ނުވާނެ އެބޭފުޅުންނަކަށް. އެހެންވީމަ، އެ އަސްލު އެ ދެން އަދި އެހާ ރަނގަޅު ޕްރެކްޓިސްއަކަށް ވެސް ނުވާނެ. ދެން މިއޮތީ ގާފުގަ ރާއްޖޭގެ ކަނޑުގެ އުޅަނދު ބަންނަ ތަންތަނުގަ ހުންނަންޖެހޭ މިންގަނޑުތައް ކަނޑައެޅުމާ، އުޅަނދުފަހަރު މަރާމާތުކުރުމުގެ މިންގަނޑުތައް ކަނޑައެޅުމާ، އަދި ރާއްޖެއަށް އެތެރެކުރާ އެއްގަމާ ކަނޑުގެ އުޅަނދުފަހަރުގެ މާވަޑިކަން ގަބޫލުކުރާނެ މިންގަނޑުތައް ކަނޑައެޅުމާ ބެލެހެއްޓުން އޮތޯރިޓީގެ މެންޑޭޓްގެ ނުވަތަ މަސައްކަތެއް ގޮތަށް. ރާއްޖޭގެ ކަނޑުދަތުރުފަތުރުކުރާ އުޅަނދުފަހަރު ބަނުމާ މަރާމާތުކޮށް ބެލެހެއްޓުމާ މިންގަނޑުތައް ކަނޑައެޅުން މީ ކޮން މިނިސްޓްރީގެ މެންޑޭޓްގަ ހިމެނިފަ އޮތް ކަމެއް ގޮތަށް މިއޮތީ. އެބަވޭ. އަޅުގަނޑަށް ހީވަނީ މިންގަނޑު ކަނޑައެޅުން، ރައްޔިތުން އަމަލު ކުރަން ލާޒިމް ކަންތައްތައް ކުރުން އެއީ މެންޑޭޓްގަ އެކަނި ހިމަނައިމަށް ތުރެން ގާނޫނުގަ ބާރު ދީގެން، ގާނޫނަކުން ބާރު ދީގެން އަސްލު ކުރެވެން ޖެހޭނެ ކަންތައްތައް ހެން. މިސާލަކަށް، އެ ބާރު އޮންނަން ޖެހޭނެ ދޮއްތޯ މިނިސްޓްރީއަށް ގަވާއިދު ހެދުމުގެ. ގާނޫނު އަސާސީ ބުނާ ގޮތުން ގަވާއިދެއް ހެދޭނީ ގާނޫނަކުން ބާރު ލިބިގެން. އެ މިއޮން ހުރިހާ ދުވަހު މިނިސްޓްރީން އެ ގަވާއިދު ހަދާ އިރު އޮތޯރިޓީއަށް ގާނޫނުން އެބަ އޮތް ބާރު ލިބި ދީފަ. އެކަމަށް އަޅުމެން މި ބާރު ނަގައިފި. މީތި ލާންޖެހޭ ކަމެއް ގޮތުގަ މީ ކޮން މާއްދާއެއްތޯ އެ އޮތޯރިޓީގެ ގާނޫނުގެ؟ އާދެ. 241. އަޅުވަލްފަން. އަދި ޓްރާންސްޕޯޓް އޮތޯރިޓީ ގާނޫނުގަ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން މި ކަނޑުގަ ދުއްވާ އަނެއް އުޅަނދުފަހަރާ ބެހޭ ގާނޫނަށް ލާން ޖެހޭ އެއްޗެއްހެން. އެހެންވީމަ ގާފުގަ މިއޮތް މާއްދާއަކީ އަޅުގަނޑުމެން އަނެއް ބިލަށް ލާންޖެހޭ މާއްދާއެއް ގޮތަށް ނޯޓް ކޮށްލާފަ ކުރިއަށް ދާން. އިނގޭތޯ؟ އާދެ. ދެން މިއޮތީ ކޯރަމް ގެއްލިއްޖެތޯ މިހާރު؟ މާދަމައިން އަޅުންމެންނަށް އެހެންވީމަ އަލުން ކޮމިޓީއަށް ޝެޑިއުލް ކޮށްލަ ދެއްވާ. އަޅުންގެ ހިޔެއްނުވޭ ނިމޭނެ ހެނެއް. އެކަމް އަސްލު ވަރަށް ކުޑަ. އެކަމް ކޯރަމް ނެތިއެއް ނުވެސް ދެވޭނެ ދޯ. މީ ތިން ނަންބަރު އެކަނި އިނީ. އަޅުން އަންއޮފިޝަލްކޮށް އަދި ކިޔާލާފަ އަޅުމެން ތެރޭގެ އެއްބަސް ވެލާ ޑިސްކަސް ކޮށްލާފަ ހިނގާ ނިންމާލަން. ދޯ އޭރުން ދެން ނިމުނީ ނޫންތޯ؟ މިތާތޯ ތި 241؟ އޯކޭ. ނިންމާލާނަމަ އަންނަ 5 މިނެޓް ތެރޭ ނިންމާލާނަން އިނގޭތޯ. އެއްގަމާ ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރު ޏަވިޔަނި. އެއްގަމާ ކަނޑުގަ ދުއްވާ އުޅަނދުފަހަރަށް ދިމާވާ އެކިއެކި ހާދިސާތަކާ އެކްސިޑެންޓްތައް ތަހުގީގުކުރުމާ އެފަދަ ކަންކަމާ ބެހޭގޮތުން ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކަށް ލަފާދިނުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މީ މިނިސްޓްރީގެ ދައުރެއް ހެނެއް. މީތި މި މަސް އާދެ، މެރިން ޕޮލިސް ތަހުގީގު ކުރުމާ މީޗީ އިޒް ނޮޓް. ދެން މިއޮތީ ސީނު އެއްގަމާ ކަނޑުދަތުރުފަތުރަށް ބޭނުންވާ ޓްރެފިކް ލައިޓާ، ނެވިގޭޝަން ލައިޓާ، ބޮއެ އަދި މިނޫންވެސް ނެވިގޭޝަން އެއިޑްތައް ގާއިމްކޮށް ދެމެހެއްޓެނިވި ގޮތެއްގަ އެތަކެތި ބެލެހެއްޓޭނެ ނިޒާމެއް ރާވާ އެކަންކަން ވިލަރެސް ކުރުން. މީ އަނެއް ފިޝަރީޒް މިނިސްޓްރީ. މިހާރު ލައިޓް ހަރު ކުރަނީ ކޮންބައެއްތޯ؟ މި ދެބައިވާންޖެހޭ. މި ދެބައިވާންޖެހޭ. މީގަ މީދީ އެއްގަމު ޓްރެފިކް ލައިޓާ ބޮޔާ. ބޮޔަކީ ބޮޔަ އަޅާ ބަލަހައްޓަނީ ފިޝަރީ މިނިސްޓްރީ. އެއްގަމުގެ ލައިޓްތައް ބަލަހައްޓަނީ ޓްރާންސްޕޯޓް ކަނޑައަޅާ އުސޫލެއްގެ ތެރެއިން. މީ އެހެން ދެބަޔަކަށް ދާންޖެހޭ އެއްޗެއް މީ. މެންޑޭޓްގަ އޮތީ ރާއްޖޭގެ އެއްގަމާ ކަނޑާ މަދަނީ ވައިގެ ދަތުރުފަތުރުގެ ދާއިރާއިން ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ހާސިލް ބޭނުން ކުރުމަށް މަގްސަދުތައް ހާސިލް ކުރެވޭ ފަދަ ނިޒާމެއް ގާއިމް ކުރުން. ދައްތަ؟ މިހާރު ޓްރެފިކް ލައިޓް ހަރުކުރަނީ ފުލުހުންތޯ، ޓްރާންސްޕޯޓް އޮތޯރިޓީންތޯ؟ އެ އޮޅި އެއްގަމުގެ އުސޫލެއް ގޮތުން ބަލާއިރު ޓްރާންސްޕޯޓުގަ. ކަނޑުގެ ވާގޮތަކީ މި ޓްރެފިކްގެ ހުރިހާ ކަންތައްތަކެއް ބަލަހައްޓާ މާ އޭ ހަމަ ޓްރާންސްޕޯޓް. އެހެންވީމަ މީތި އަޅުމެން ބައިކޮށްލާފަ މިނިސްޓްރީއަށް ލާންޖެހޭތަ؟ މީ އަދި ބޮޔެއް ނޫނޭ، ބައްތީގެ ވާހަކައެއް. ބައްތިތަކާ ޓްރެފިކް ލައިޓް. ބައްތިތަކެއް ޓްރެފިކް ލައިޓް ސީ މިސާލަކަށް މި ފޮތްތެޔޮ މުއްޔެއް ނުކުމެފަ ތިޔަ އެތާ ބައްތި ޖަހާ ބަލަހެއްޓުމުގެ ކަންތައް ކުރެން ޓްރާންސްޕޯޓް އޮތޯރިޓީން އަޅާ ކަނޑައަޅާ ގަވާއިދެއް ގޮތުން. މިހާރު މިސާލަކަށް މީގަ މި އިނީ ނޫންތޯ ނެވިގޭޝަން ލައިޓް ދޯ؟ އެކަ މަގުގަ ވެސް ހުރޭ ނެވިގޭޝަން ލައިޓް ހަރުކޮށްފަ. އެކަ ބޮޑެތި ފްރީވޭސް ތަންތާނގަ ވެސް. ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ހަމަ މެންޑޭޓް ދެން. އެއީ ހަމަ އެ މަގުގަ ހުންނާނެ ނެވިގޭޝަން ލައިޓް. ހުންނާނެ އެކަ ތިރިއަށް ލާފަ. އެކަ ބޮޑެތި ހައިވޭސް ތަންތާ ހުންނާނެ. މީ އެކަ ފްލޭޝް، އަނެއް ހައިލައިޓް ހެޑްލައިޓްސް އެޅުނީމަ އެއްޗިހި ދިއްލޭނެ. ދޯ އެކަ ކަރވްސްތަކާ އެއްޗިހި އޭރުން ހުންނާނެ ދުރަށް ފެންނަ. ހެޑްލައިޓް އެޅުނީމަ އޭތި ފްލޭޝް ވާނެ އެކަ ބައިސްކަލްގައި ވާހެން. އެ ނެވިގޭޝަން އެއިޑްސް. ނެވިގޭޝަން ސައިންސް. އެ މީގަ މި ބުނާ ނެވިގޭޝަން ލައިޓް. ޓްރާންސްޕޯޓް ހަމަ އޮތޯރިޓީ، ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ތެރޭގަ ހުންނަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މީތީގަ ބަދަލުކޮށްލަން މި ޖެހެނީ އެއްގަމު އާ ކަނޑާ ވަކިކޮށްލާފަ. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ކޮށްދެއްވަންވީ ކަމަކީ، އަނެއް އެއްގަމު ދަތުރުފަތުރާ ބެހޭ ގާނޫނުގެ ތެރެއިން މި އަނެއް އިބާރާތް އިސްލާހު ކޮށްލާފަ މި މާއްދާ ފިޓްވާ ތަން ބައްލަވާލަދެއްވަންވީ އިނގޭތޯ؟ އަޅުން ނިންމާލަން ވެގެން އަސްލު އެހެންވެ މާދަމައެއް އަޅުމެންނަށް އެ ދެ ގާނޫނުގެ މި ދެ ޑްރާފްޓެއް، ދެ މާއްދާއެއްހެން ޑްރާފްޓް ކޮށްލާފަ އެ ފިޓްވާ ތަން ފާހަގަކޮށްލާ ބާއްވަންވީ. މި ނިންމާލަނީ އެހެން. އަދި އަޅުމެން މިއަދު ކޮމިޓީ މި ނިންމާލީ އިނގޭތޯ. ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން.